同阿爸，惜子又顧家，有時種菜瓜，有時種冬瓜。 阿姆同阿爸，惜子又顧家，開始種菜花，日頭下打粢粑。 大家食到笑哈哈，笑哈哈。講到粢粑，𠊎最好。 𠊎乜係啊，講到粢粑，牙口涎水就會溚溚滴咧。 愛拿面盆裝無？ 欸，愛裝麼个啊？ 當然係裝若个口涎水啊！ 喂，毋係便所肚撐足高。 仰般？ 忒高分仔啦。 該歹勢哦，𠊎也同會失禮啦。 好啦，看你還知，以細細个禮貌，𠊎就原諒你。該今晡日愛講麼个啊？ 今晡日乜係愛來講同禮貌有關係个問候語，也就係一般人講个相借問。 相借問，𠊎知咧，係毋係就像堵著人就愛同人講，恁早？ 係毋係？該忒簡單呢。 該毋係，係麼个啊？ 就係食飽吂啊。 哈，食飽吂，仰恁簡單？ 無簡單哦。 仰會無簡單？堵著人就講食飽吂就好了啊。 係毋會差，毋過啊，食飽吂係一句當有人情味个話哦。 有影，𫣆客家人當惜情又當有人情味。 啊哦，𠊎看你啊，一忒山東，聰明又機靈哦。 無無个啦，還做得啦。該下二擺相借問，𠊎就會講食飽吂這三隻字，就做得打天下。 麼个啊？食飽吂這三隻字，就想打天下？𠊎看你啊，還係愛較細膩兜仔。 做麼个愛較細膩兜仔啊？ 因為這三隻字盡有學問，做毋得亂用哦。 哦，仰般做毋得亂用？ 該你就毋知咧。同人講食飽吂愛看位所。 做麼个愛看位所呢？ 比論講在便所。 哈，便所？喂，你講到𠊎離去咧，食飽吂同便所有麼个相關呢？欸，你係毋係看𠊎老實，你就亂講烏龍个？ 你老實？著啦，你一等老實，開始絕對毋會偷食。 係啊，𠊎開始絕對毋會偷食。切，麼人開始會偷食呢？ 𠊎頭下正阿𧩣你聰明又機靈，這下又變到戇戇當當。 喂，你較差毋多咧，遽遽講啊！ 這毋單淨同便所有關係，還同屎有關係。 哈，麼个啊？便所還同屎有關係？你仰會恁糊塗？ 𠊎就來打個比方。 好，你講看啊。 食晝个時節，𠊎在便所堵著你行出來。哎，奇怪，你也來便所？ 係啊。 食飽吂？ 麼个啊，食飽吂？喂喂喂，後背這句食飽吂，做毋得講啦。便所臭烘烘个，你問𠊎食飽吂，有問題無？你仰會恁無水準？ 哈哈，你知咧哦，在便所肚，麼人聽著食飽吂這三隻字，麼人都會發譴，都會火著。 係啊，會漚死人，忒無衛生。 故所問人食飽吂係毋係愛細膩？係無个話，多食有禮，煞變失禮。 哦，原來食飽吂這句話也恁有學問哦。 你這下正知哦。 係啊，愛看人講，愛看位所講。 快快樂樂上學堂，禮貌多來盡見諒，認真用心學讀書，歡歡喜喜心開